어릴 적 명절 때만 되면 할머니가 도라지를 한 소쿠리 쪄서 무치시던 거 기억하시나요? 쓴맛 때문에 어릴 때는 잘 안 먹었는데 그 쓴맛이 사실은 폐를 살리는 성분이었습니다. 허준의 동의보감에도 도라지가 폐질환과 기침 가래를 완화시켜준다고 소개되어 있습니다. 사포닌 성분은 기관지 점막 분비를 촉진해 가래를 묽게 만들고 배출을 쉽게 해줍니다. 플라티코딘 성분은 기관지 염증 반응을 억제하고 쓴맛의 원인인 이눌린은 장내 유익균을 늘려 폐 면역력을 간접적으로 강화시켜줍니다. 도라지를 소금에 절여 쓴맛을 빼고 참기름과 마늘로 무쳐 밥반찬으로 드세요. 또는 도라지 생것 한 뿌리를 꿀과 함께 갈아 아침에 한 컵 드시면 기관지 질환 예방과 완화시키는데 아주 좋습니다.